스틸 팀버 스포츠는 세계 최고의 목재 스포츠 대회입니다. 단순히 나무를 자르는 게 아니라 근력, 기술, 전략이 모두 필요한 경기죠. 총 6개 종목에서 벌어지는 벌목인의 올림픽. 통나무 위에서 도끼질하는 언더핸드 촉, 수직으로 세운 나무를 찍어 자르는 스탠딩 블록 촉, 벽을 타듯 올라가는 스프링보드, 거대한 톱으로 밀어 자르는 싱글벅, 체인톱으로 정확히 자르는 스톱속, 60마력짜리 몬스터 톱, 핫속. 경기는 토너먼트 형식으로 진행되고 각 종목별 시간과 정확도에 따라 점수를 부여합니다. 선수들은 보통 목재 스포츠 경험자나 전문 벌목인이며 엄격한 체력 조건이 요구됩니다. 극한의 스킬과 힘의 대결 스포츠입니다.